ตะเดิกมาพอปานนี้ อีพ่อใหญ่ออกมาหาตามกำหนดเวลานาทีคาคอไว้ ผู้ใดสนใจเรื่องติดตามฟังไปก่อน แล้วสิได้เห็นบอนจนเป็นโตโคโลสิลงโออ่านคะนิง เป็นคือล้อแล่นกิ่งวิธีโลกมันหมุน ความสมบูรณ์สินทรัพย์ดอกซ้ำกันสองกำ ผู้ใดทำดีไว้ก็ยังพอไคแน่ ครอบครัวผมจนแก่จังค่อยได้ลูกน้อยดอกยามเฒ่าอ่อนแฮง จักว่าแม่นกลั่นแกล้งหรือว่าสัปดน เฮือนซานจนหรือทุกข์ก็ส่ำพอเพียงบ้าน หลายปีนั้นออกมาแล้วบุตตามาเกิดฮ่วม เดี๋ยวนี้ใหญ่ฮู้จักความซื่อบุญสู่พ่อแม่เอิ้น ได้สอนนาง แม่นใหญ่มาละน้อยาย ละนา โอ้ อยู่ดีมีแฮง อยู่แดงมีหี ดีหอมดมดอกไม้เด้อพี่น้อง ขอบคุณหลายๆ โอ้ ผู้ข้านี่คือพ่อใหญ่จู่สันเด ส่วนว่าเมียคือยายผู้ อยู่กันมาโดนแล้ว เอากันมาจนเฒ่าบุตตาใจเกิดฮ่วม เดี๋ยวนี้ใหญ่ฮู้จักความซื่อบุญสู่พ่อแม่เอิ้นสอนหน้าเป็นบ่าวมา ลูกผู้ข้านั้นชื่อว่าบุญสู่ เกิดได้ใหญ่มามันละว่ามันจื่อชาติได้จำชาติได้ มื้อใดก็เว้าแต่ความเก่าความหลัง ส่วนตาพ่อกับแม่ไปบ้านเก่าเมืองหลังมัน แม่เฒ่าผู้ไปวัดตาเช้าๆ จักว่าเฮ็ดตายอีหยังอยู่เสร็จสวยเพลงงายแล้วคือบ่เห็นมาเนาะ เมียนี่เนาะ โอ้ เฒ่าเอ้ย โอ้ย จังมามาหาข่อยแท้เนาะ เฒ่าผีปอบนี่อยู่เฮือนบ่เบิ่งไปหาสิแตกเหล้าในบ้านพุ่นบ่นี่ ว้าย โอ้ย จังมามาหาข่อยแท้ หาบจังไหนตาแตกบ่เบิ่งติผู้หนึ่งปัดเฮือนไวๆ อยู่เนี่ย โอ้ย เฒ่าห่าเอ้ย คันบ่เห็นข่อยมาก็บ่ปัดละเฮือน เอ้า บ่หับจักเทื่อ ถ้าจะซะแตก แน่ ได้หยังล่ะไปจังหันน่ะ จังหันก็ลาบนกขุมซุมเจ้าไปต่อซุมื้อนั่นตัวเฒ่า ลาบนกขุมอยู่ไส เจ้าฝากก็เหยาะอยู่เขียงนั่นเด้ ว้าย นกขุมตัวน้อยๆ ข่อยลงขนล้นปีกมัน ข่อยฟักแล้วข่อยลงไปตัดเอาก้านกล้วย ว่าสิมาฟักใส่กันกลับขึ้นมาแมวสิแตกเหมือน ข่อยฟักก้านกล้วยเล่นซื่อๆ อยู่เขียงเฒ่าผีปอบ โอ้ย เฒ่าผีปอบเว้ย ข่อยก็ว่าแม่นเจ้าฟักนกขุมไว้เขียง ข่อยก็เห็นอ้อยเหยาะอยู่ ข่อยก็ตักใส่ถ้วย ข่อยก็น้ำฮ้อนคน ข่อยก็ข้าวคั่วหัวหอมบีบบักนาวใส่ ข่อยก็ซิมเบิ่ง ข่อยก็ว่ามันแซ่บ โอ้ย ข่อยก็ยกไปวัดพุ่นละเฒ่า หลวงพ่อว่าจังใดล่ะ ให้เจ้าเฮ็ดดูๆ นะ แต่ป่านนั้นหลวงพ่อยังว่าแซ่บอยู่ มื้ออื่นฟักแม่มันตะก้านกล้วยใส่ข้าวคั่วหัวหอม เอาไปวัดโลด ข่อยเฮ็ดไปวัดซุมื้อให้ข่อยบาปตายซ้ำซะ บ่บาปดอก หลวงพ่อว่าแซ่บอยู่ เฒ่าเอ้ย เจ้าเว้าอีหยังก็วังหนึ่งหันคือนั่งจ่มอยู่คนเดียวเฒ่า การครอบครัวเฮือนซานก็ส่วนพอเพียงแล้วเฒ่า นั่นติ แต่ว่าโตของข่อยมาเคียงใจอยู่แนวหนึ่งเว้ยเฒ่า เอาเคียงใจอีหยังเฒ่าอัน ท้าวบุญสู่ลำเพิงมันบอกว่าจื่อชาติได้สิไปบ้านอยู่บ่เซาว่าซั่นเฒ่า ยามมื้อแลงมื้อเช้าแฮงเว้าจ่มถามหาเฒ่าเอ้ย นั่นติ คันเป็นตามภาษาเด็กมาสร้างสัปปะดนฮ้ายข่อยว่า ตะเว็นกาย 2 โมงแล้วไปไสมาคือเงียบ ข่อยว่ามันลุกจากบ่อนพร้อมกับเจ้าตั้งแต่นานพุ้นตัวเฒ่า ใจเป็นข่อยดีใจเอากันมากับเจ้าตั้งแต่อายุ 16 17 ปีแม่นบ่เฒ่า นั่นติ บ่ได้ลูกจักเทื่อ บัดอายุ 50 ปี 60 ปีมาแล้ว จังค่อยได้ลูก แม่นเจ้าเฮ็ดจังใดให้ข่อย ข่อยทั้งดีใจ ข่อยจังได้ลูกซ้ำเฒ่าคักแท้บาดเนี่ย โย เอากันโดนหลายกะ เอากันแต่อายุ 15 16 ปี สิจังใดก็ว่าได้ลูก สิได้มาได้ซ้ำเฒ่า ข่อยคิดไปคิดมา ข่อยก็ใจฮ้าย มื้อเฮาไปนานั่นเด้เฒ่า ยามกลางเว็นนั่นเด้ อันข่อยนอนอยู่เถียงนานั่นบ่ ก็นั่นละ ข่อยใจฮ้ายแล้วก็ทื่นยามกลางเว็นคักๆ เถียงนาพาหักนั่นเด้ เจ้าก็ยังลุกขึ้นมาเถียงนาหักแล้ว นี่จะคือคนสีกัน เจ้าก็ยัง กะติดแต่มื้อนั่นแหละ โอ้ บักสูมันก็ยังได้มาเกิดนำเฮา เกิดมามันก็แปลกอยู่ที่บักสูเนี่ย คันเว้าเรื่องแปลกนี่เฒ่า มันแปลกตั้งแต่มื้อมันเกิดพุ้นตัวบักสูนี่ พอมันเกิดขึ้นมาปั๊บน่ะ เจ้าเบิ่งตีนบักสูจักเทื่อบ่ แม่นหยังแดงๆ อยู่ใต้ฝ่าตีนข้างซ้ายมันน่ะเฒ่า ปานแดง อยู่ใต้ฝ่าตีนข้างซ้าย มันบ่เป็นหยังบ่ล่ะเฒ่า อ๋อ บ่เป็นพิษเป็นภัย โอ้ย ก็ดีอยู่ ข่อยย้านตั้งแต่แนวมันเป็นพิษเป็นภัยนั่นแหมเฒ่า อันแนวมันเป็นพิษเป็นภัยแก่ลูกแก่ข่อยมื้อนั้นมีบ่ล่ะเฒ่า ปานดำหั่นเด้ ปานดำอยู่ไสวะ บักทู่กับปานแดง เอ้า อยู่ง่ามขาเจ้านี่ โอ้ย ว้าย จะแม่นเว้าอันนั้นอันนี้ เฒ่าผีเป่าเอ้ย จ้าเป็นเฒ่าสิตายบ่จัก ก็นั่นละปานดำ ผู้ใดสัตว์เขา ข่อยเห็นแต่มันสลบคาที่พุ้น จะเว้าแล้วยังอายคน ช่วยสู้ มันตื่นไปละเฒ่า ตื่นไปเนาะลูกเอ้ย อกเอ่ยรักเขาเสียจัง ทั้งๆ ที่ความหวังริบหรี่ รู้ว่าเราต้อยต่ำศักดิ์ศรี แต่พี่ก็รักแล้วเชียว ทุ่มเทหัวใจควรยืน จะให้ฟื้นทวนคืนอีกเที่ยว พี่นี้ทำไม่ได้เลยเชียว แค่คิดนิดเดียวมันก็ทรมาน เด้ไพร้านทำกันได้ง่าย แต่ว่าใจมอมอาย มอมอาย บ่ตายด้านดังเขา เมื่อฮักเจ้าก็ฮักห่วงห่วงแหน เสียไผมาแทน เหมือนคือบ่คือเจ้า ตัดบัวยังเหลือเยื่อใย ให้ตัดใจพี่นี้จนด้วยเกล้า เลิกงามพี่เถิดนงเยาว์ เสียเปล่าเจ้าจะเสียเวลา มีปากใจรักเองจะเลิกเอง ใครข่มเหงหรือป้องกันยาม ถึงห้ามก็ไม่ฟังหรอกนะ ถ้าถึงเวลาจะถอนใจเป็น เต็งเต็มเป้าแล้วเซาสายาไล โอ้ยเต็งเต็มเป้าแล้วเซาสายาไล เป็นพ่อใจยากง่าย โยกง่าย ยายสิสันเอง นายเป่งเป่งสัญญาพี่ให้มีใจ ทุกกระเทินหมายปอง บ่ได้ลอง บ่เศร้าลุน มาแล้วเฒ่าลูก มาแล้ว โอ้ย จะเป็นผู้งามคือข่อยเป็นสาวเนาะเฒ่า โอ้ย แล้วก็เบิ่ง เขาละหนุ่มหล่อสิตาย จะเป็นพี่งามคือข่อยเป็นสาว เนาะ แม่จะเป็นสาวให้งามก็ลูกคุณตัว แม่ผู้งามกว่ามึงคุณตัว พ่อกับแม่นั่งเล่นปรึกษาเรื่องกันอย่างน้อ ทั้งสองเขือสองคนอวยมาฟังข่าวเบิ่งแหน่เป็นอย่างน้อพ่อกับแม่ ลูกก็เว้าเรื่องลูกเต้าเด้าได้นี่แหล้ว ส่วนมากก็เรื่องโตหั่นล่ะสู ครับ ว่าจื่อชาติได้จำชาติได้ มันแม่นอีหลีสันติลูกหลาน แม่นอีหลีนั่นล่ะพ่อ เอาคันจังสั่นบุญสู่เฒ่ามีแนวใดสิต้านกล่าว เว้าเป็นเรื่องเป็นราวให้พ่อแม่ฟังดูลูกหลาน แนวเจ้าดอกห่วงหา สาธยายความเก่าความหลังครั้งอดีต ชีวิตแต่ชาติก่อนให้พ่อกับแม่ฟังมึงดูสู เว้าเบิ่งดู เว้าบ่ เป็นจังใดแต่ชาติก่อนเว้าสู่เพิ่นฟังโลด เพิ่นจังสิพาไป พ่อผมเอ๋ย ผมเกิดมาเป็นลูกเจ้าพ่อกับแม่ทั้งสอง นั่นเด้ ความบ่มองทมนาส่วนหลังยังโอ ในมโนจำได้ปางข้าวชาติก่อน เคยตายค้างอยู่กับพร กลางขี้ดินบนบาทยังสถานคิดคะนิง หากบ่ได้กลมกิ่งทั้งสองฝ่ายถูกขัดขวาง พอคำผาตีสวง บ่สู้ดาด้วย จนว่าสวยสลดโอโสมอน ย้อนความห่วง ขอให้พาผมลวง ขึ้นไปยามบนบ้านบัวขาวพุ่นสิอุ่นใจเด้น้อ อีกทั้งบ้านทับข้อเบิดสุอยาง ปันตาเห็น ความจริงเป็นเปอร์เซ็นต์จังคือผมเว้า บิดามารดาพร้อมเหนือหัวเกล้ากระหม่อม สงสารท้าวโพนกอม เศร้าคำป้าลบเล่า ทั้งสองเจ้าอย่าสุขินนา เป็นจังซี่ล่ะพ่อ ฟังดูเฒ่า ข้อยก็ฟังอยู่ว่ามันเว้าตั้งแต่มันเป็นเด็กน้อย มันก็บ่เซาเว้าจักเทื่อ ความมันชื่อว่าอันจำชาติได้นี่แม่เฒ่า นั่นล่ะ เจ้าถามมันเบิ่งอีกคักๆ ก็นี่ดูเฒ่า ก็ฟังเบิ่งลูกสายเฮามันเว้าเป็นหน้าเชื่ออยู่เด้ แม่น มันว่ามันเคยมีเมียตั้งแต่ชาติก่อนกี้ มันจำได้สูทอ แม่น คันว่าจื่อชาติจื่อความได้แต่ชาติก่อน โตซื่อว่าจังใดล่ะสู เอา โตซื่อว่าจังใดบอกคนเอา แต่ชาติก่อนผมซื่อว่าคำพลอยตั๊วล่ะพ่อ เอา นั่น ได้ยินบ่เฒ่า ก็ความเก่านั่นแหละ ถามมันอีกอยู่เฒ่า ชาติก่อนซื่อว่าคำพลอย ครับ บ้านเก่าเมืองหลังมึงอยู่ไสล่ะลูกหล่า บ้านเก่าผมแต่ชาติก่อนอยู่บ้านบัวขาวทางบ้านทับค้อพุ้นล่ะครับ โอ้ บ้านบัวขาวทางบ้านทับค้อ มอๆ มาทางวารินพี้ติ นั่น แม่นบ่ รู้จักทั้งพ่อทั้งลูกได้ไหมล่ะ มึงจื่อได้อยู่ติสู จื่อได้ครับ อ้าว พ่อมึงแต่ชาติก่อนซื่อว่าจังใด เออ เอาบอกเพิ่น พ่อผมแต่ชาติก่อนซื่อว่าพ่อคำผาครับ อ้าว พ่อมันซื่อเฒ่าคำผา อันแม่มึงได้บักหล่า ชาติก่อนน่ะซื่อว่าจังใด เว้าสู่พ่อกับแม่ฟังเบิ่งดู นั่นแหละ แม่ผมก็ซื่อว่าแม่ผาคือกันครับ ฮะ เอา พ่อก็ซื่อผา แม่ก็ซื่อผา เอาเฒ่า พ่อก็ซื่อว่าผา แม่ก็ซื่อว่าผา โอ๊ย ข้อยก็อยากหัวหั่นล่ะ ข้อยก็บ่เคยได้ยินจักเทื่อ หัวไปแต่เขียว ข้อยก็บ่ได้ยินจักเทื่อ อันผัวก็ซื่อว่าผา เมียก็ซื่อว่าผา สิตาย ฉันบอกผัวกับเมียจักชื่อเดียวกัน โอ๊ย โอ๊ย มันบ่เคยมีจักเทื่ออีพ่อ ผัวก็ซื่อผา เมียก็ซื่อผา ก็แสดงว่าผาสี่ผา พ่อก็ได้เนาะ จื่อได้คักกว่านั้นติสู จื่อได้เบิดซุหม่องซุบ่อนนั่นล่ะพ่อ บุ้ย เมียมึงเด้ที่นี่ เออ เมียซื่อว่าจังไหนตะกี้เอา เมียผมซื่อว่าทองไขครับ อุ้ย เมียมันซื่อทองไข รู้จักเบิดละถามคัก ฟังแต่ซื่อไขไขนี่คือสิเป็นตาใหญ่เว้ย จะให้ได้ไปไกลทั่วแถวนี่ มีบ่ผู้ใดซื่อว่าทองไขน่ะ ยกมือดู ผู้ใด ปาดหลายแต่พ่อ โอ้ ทองไขหนึ่งแม่นของพ่อเด้อ น่า เจ้าเห็นบ่เนี่ย แหม เจ้าผิดเบ้า หลายเอ้ย มันเว้ากับมึงว่าจังไดลูกหล่า บักสูนั่นน่ะ มันก็ว่ามันจำชาติเก่าจื่อชาติได้นี่ล่ะพ่อ มันจำฮอดทางไปได้พุ้นนี่พ่อ ว่ากับข่อย คันพ่อบ่พามันไป มันสิผูกคอตายพุ้นล่ะพ่อ พูดแล้ว ปานนั้นน่ะสู ปานนั้นล่ะพ่อ โอ้ มึงว่าการตายเป็นการพักผ่อนชั่วคราวหรือ นั่น มึงโสล้มโสตายปานนั้นติ คันบ่พามันไปมันสิตายเด้พ่อ เขา ฮะ มันเว้าบ่เซาหลาย ข่อยเหลือโตนชาติมัน แต่งห่อข้าวให้ข่อย พามันไปซะ เหลือโตนชาติมันเว้าแล้วเซาแล้วโพด เฒ่าเอ้ย ข่อยแต่งห่อข้าวก่อน พาลูกไปซะเด้อเฒ่า หลายเอ้ยหลาย เป็นจั่งใดก็กลับขึ้นมาเว้าสู่ข่อยฟังแหน่ อยู่เฮือนเด้อกับอีจืน เอาบ่ เพราะว่าสิไปนำเจ้าอยู่แหม สิเอาตุ้มนกไปต่อนำ อ๋อ ต่อจังต่อ อยู่เฮือนกับแม่มึงก่อน โอ้ บัดนั้นเจ้ามาส่งข่าวแหน่เด้อ เออ ไป ไปนำก้น พ่อสิพา สั่นละเนาะพ่อเนาะ กินบ่เป็นอยู่บ่ได้ หัวใจห่วงแต่ความหลัง ยังบ่ยังก็ยอมพา ส่วนข้าขอเจ้า หนทางแสนไกลเยินโศกเศร้าบัดยามเมื่อย ตีนสิโพงสุกเปื่อย บ่ทนจุ่มฮ้อนวอนเจ้าให้ย่างไว ว่าแต่ได้พบสู่สาวชื่อว่าทองไข เป็นจังใดโกทน ส่วนกะมนคะนิ่งน้อง หาเอาของเตรียมพร้อมลงเฮือนกับพ่อ ผู้เป็นแม่จงอดรอ คอยบุตาสิเป่าคืน คืนบ้านสิเป่าคืน ไปพ่อไปสิไปส่ง หากเป็นชีวิตชื่นสมจังความหวัง ผู้ที่เป็นมารดาอยู่ของทางพี่ ตามความมีเบิดเกลี้ยงเป็นมาแต่ชาติก่อน ยามเช้าค่ำกินนอน ได้แต่วอนแต่กุม คุมไว้ส่วนบ่ไหว ในยามนี้ ละฝนตกโหย เดือนสามคอย ฝนตกรินเป็นฝอย ผิวย้อยๆ คอยเดือนสี่ ดอกกระเจียวเริ่มจุ่มจี พ้นปีลีขึ้นเบื้องฟ้า ยามเดือนห้าตั้งท่าบ้าน ละ คิดเห็นเด้ คิดเห็นสาวผู้นั้นที่เคยฮักดอกจริงเจียว เคยเดินร่วมทางเที่ยว ปากะเที่ยว แต่คราวนั้น ฝนตกลงมาปลอยปลอย เดือนสามคอยย้อยคำดอกม่วง คึดฮอดผู้สาวเคยควง ไปอยู่เมืองหลวง ตั้งแต่ปลายปีก่อน เคยเก็บดอกกระเจียวด้วยกัน ฝนโปรยปีนั้น อยู่ที่หัวหน้าดอน ดอกกระเจียวเขียวแดงอ่อนซอน เอาดอกอ่อนๆมาลวกกินกับป่น เอาดอกอ่อนๆมาลวกกินกับป่น หนีไปหม่นเป็นแมงขี้นูนอยู่ไสแล้วเนาะอุ่น หนีไปหม่นเป็นแมงขี้นูนอยู่ไสล่ะเนาะอุ่น หรือแม่คุณมีบุญส่งอยู่มีสู่ผู้รวย น้ำหมดสวยบ่ยอมอวยมาหา ลืมหัวหน้าบ่อนเที่ยวเคยเกี่ยว ดอกกระเจียวมาเลี้ยวหาเจ้า สีแดงสีขาวก็ค่อยเจ้ามาเกี่ยว ยามฝนเที่ยวกระเจียวส่งดินก็ค่อยเจ้าอยู่นา ลาดินดินแดนข้าวเหนียว แม่ดอกกระเจียวบ่เลี้ยวขึ้นบ้านเฮา ลืมแล้วบ่ หัวหน้าป่าเคยพักเซา ดอกกระเจียวสีขาว เจ้าเคยฝากอ้ายยามแลง ไปทาแป้งตกแต่งทรงผมเลยบ่ก้มมาส่อง ไปทาแป้งตกแต่งทรงผมเลยบ่ก้มมาส่อง เอาทำนองเลยลงไปแล้วลืมสู่เขาหลัง เอาแต่ตั้งที่ต่อร้องไห้ ยามเดินไกลให้หน้าที่เคยบอก ซ้อมหาเจ้าบ่เหลือเฮาจักหน่อย เห็นกระป้อมขาน้อยตดน้องยืนอยู่รอทาง เห็นจางแล้วลืมทางที่เคยเที่ยว โอ้แม่ดอกกระเจียว ลืมพวงหน้าเร็วเรียไร ฝนตกรินย้อย อ้ายคอยน้ำตารินไหล อยากฮู้เจ้าอยู่จังใด จดหมายบ่มาหาเด้ ไปแวะอยู่ไสน้อน้อง ไปแวะอยู่ไสน้อน้อง อ้ายมาขอน้องคือเก่า บ่ดอกกระเจียวบ่ได้เจียวละเจ้า ซึมเศร้าอยู่ผู้เดียว ไอ้ดอกกระเจียวเลี้ยวหาคนเป็นคู่ ป่านนี้